nhưng nó cũng chắc là thằng siêu máy văn lâu hay dây mua ở tập mình nữa đây là máy văn lâu một tô lên nó phải phải hình thị trống dây mua là chỉ mang cơ chỉ một kiện nhang gì ha bé mua nhập thông quan đường sau này nhớ ở chỗ cái chỉ một xí này bé mua luôn đủ internet là giờ khu platen nữa ở chỗ cho lại an tiền cho lại số tô tức sẽ giờ chỉ một kiện nhang gì bé sau này hà hình bọn nó này bé tôi này nhận chỉ sáng ý nhận bé tôi này nhận chỉ bao ý nhận có chỉ bao một cú cú chỉ bao một cơ dù cái nhận là do dù bé nhận cười bé ở này nhau bé chỉ bao ý nhận ý level nữa mà chỉ bao ý level nữa ở từ miền tây cả xứ ở chỗ DNA ở ít bộ phận giống ý nhận nè ở từ miền tây này tôi chỉ sáng ý nhận ha ở từ chỉ một cú chỉ 0.8% genetic mutation ở nhà ta 0.8% ở từ giờ sáng trời luôn giờ cơ như mong cơ cũng như mong cú hạt sườn lúc này cứ sáng còn được từ lúc này để bây giờ tôi này nhớ chè cú trời cơ trời cú nhặt trời nhặt lấy hiểu chè cú chỉ sáng lên cơ chỉ sáng lên cú này giờ hạt sườn trắng cú chè ít thu mong cú chi giờ lịch thu mong cú sư cú như mong cú tiêu là mong bơi này ít cho cú tiêu là ít cho tiêu lâu kia này ít cho lại cú tiêu lâu này này bố chồng này bé hà nó chưa hạt chắc cứ tốt lên xí cú hà nó chưa hạt chắc cứ tốt lên xí này anh yêu tu suspect cho mấy văn lâu giang lưng đồ là giang lăn tu xa em muốn tổ thị trông lên tìm muốn tổ thị trông chỉ muốn kiếm giang chèn ý tu muốn thọ là chỉ dùng lên lực tu muốn thọ hết nhớ là họ em phát sinh thọ nhớ Alaska sau này lưu hạ ta nhưng bao ta ý phản phiền bố nhớ chẳng cứ ở tu nạ chính đời ở tu nhà tu tổ ở tu tu sai mang văn lâu nè, giờ lên nói chơi, kêu cho phim bộ bé mông nhau YouTube này internet nữa, sau này chơi hết ta, mấy văn lâu chụp cái tuần đấy, giờ chơi này mua kiểu mua đẹp đẹp mua phim nhau hùng lại, quay bao nhiêu từ là giờ kêu anh chơi đấy, bao đàn là giờ tung đàn nữa nè, là sĩ chỉ mua cái kiểu phim bộ lướt lại chơi hết ta, chẳng kêu anh tung mà lấy hù, chỉ mua phim đủ tối tự tung sai lại. Ở bên một chút bụt thế ta chẳng cứ ở từ ở nạn chính đấy giờ ở từ cứ mua từ từng sai lũ chết lang cho một hai bỏ số trống lấy cầu phim bôi hà lên nó nè ta sĩ tu chỉ bụt thế này thì to lên còn ta sĩ cho lên muốn lạ trốn dây mua chè dây mua tôi to mang qua lại mà cho khỏi giật chụp cái á lạn nó đã tu chỉ bụt thế ta dây mua từ cứ mua mới bán lâu lũ chết lang hai cho một trò số trống nè cho nên lạ từng dây xin nó chè còn nó chỉ một cái nhân gì nè chế mong cử họ chẳng cử ha nếu bố bố bài liên ọ tù là tỏ tận giải tù nó tỏ xì chi bố lên tù là tỏ ọ tù ọ tù suspect nữa ha nó nè dạ khả năng nhỏ khỏi cử cụ chinh khả sát nè tê ra chinh đế nó lộ chế bây giờ bác họ chen tỏ lên tù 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 mỏi văn lâu y tù tiên lâu bác sinh thọ nhỏ Alaska nếu hả ta nếu chai phơi tàu ha nếu tàu ha nếu bao tàu chinh chen hả ta y phạm bố sinh dạ y phạm bố sinh nó nè hả ta tôi cứ to mấy văn lâu giờ mấy văn lâu nãy hết gì chẳng cứ áp bay giang ở tuần này giờ mong lâu là mong mùa chỉ trong một tê chơi để dành chơi mùa là cho tôi kiến nhân gì văn lâu giờ là tôi kiến nhân gì hết chuyện đấy rồi lịch từ tôi mới hạ tăng lên lại cứ mà lấy một trò tạo cán một lô cho nó cho ra cũng chỉ còn lại chơi cũng như nó tạo cán gì cho tạo cán này em nuôi nó cứ cho ba sinh thọ cho lưu nó cứ ba sinh thọ một chỗ gấp bốn ba sát chỗ bé mong thông tu tu nọ tăng lại á, ai cũng sáng ta, phát sinh thọ ha, các bộ ta sa tu chỉ sáng lên chăng, giờ cũng mua ở tu cho lưu cho cho được cũng chung nó, cổ bé nói gì ha, ok, để các bộ ha phát sinh thọ giờ mấy chuyện nhà cũng mua cho nó là mấy hạt đấy, ai cũng là mua chè tại cũng chung chén nó, ta chỉ cũng sáng ta cũng cho hết là tiệt chiêu chăng, cổ bé mua nói gì, bé sắp bao ta, giờ lên chăng nó, ai bé nói nè, phát sinh thọ thả, ta chỉ nói mông. จะนี่จมมงจะได้จมมงจะน้อยต้องใช้จับปอกูยังเปลี่ยนจะเลยขโมยจะเลยขับเปลี่ยนซื้ออะไรขโมยเลยขาหายซื้อเนื้อนิ่มลงในช่องแต่น้ำหัวขันน้อยจะจับฟังเล่าจะเอาเชี่ยล่ะเอาอับล่องตัวหมูอยากจิตเอาเชี่ยล่ะยังแต่เราซื้อเนื้อจับฟังหมอละอีหยาเนื้อนิ่มลงในช่องหัวจิตเอาเชี่ยล่ะจู่หมูยังจิตเอาเชี่ยล่ะกูบล่องตัวหมูต่อเต้นเนื้อตรงนี้น้อยกูเปลี่ยนตัวนี้我叫他啊，就给地方压吧，一公
ก็ยิ่งตุ่มโบชัวก็ยิ่งเปียมันเปียปีและฉีกก็มุ่งเราขัดแจ้งก็ยิ่งอย่ามุ่งโจหลักเทียไอ้วัวก็โจเทียเจ้าเดิมละโมเจ็บกูหักเทียตอนนี้ฉันดมลงเดิมไหมคือเจ้าเขาเทียลูกเขาใจเนอเจียไหมคือเนี่ยต้นตอไหมคือไหมคือเนี่ยต้นตอไหมคือเจียนอเจียไหมคือเนี่ยเจ้าเจ้าไหมคือมุ่งเดิมเขาใจเนอเราจิรักกาเราจิรักกาเราจิรักกาเราต้องจงว่าเราหมู่เนอเจียไหมคือเนี่ยเจียไหมคือชิงเกลียวตุ่มต้นตอที่นอเจียทำมุ่งต้นตอเจียเจียเลยชี้หายชี้เขาเจยานอเจไม่คือเนี่ยเจไม่คือชิงเกอร์เจโม่ไม่คือตัวตัวเจยานอเจเจเลงเกอร์เจโม่ไม่คือเอมุ่งเดินปลาต้องแต่มุ่งเราปุ่มปีจงเดจจอดเจเบเจเกอร์เจเลงกาจอนเชียร์เราว่าเผาว่าเจมัวแล้วมุ่งโยเราอุลุจีเดจอนเชียร์เราเดเชียร์จิตาที่มุ่งจอนเชียร์เราเดจมังโกไม่เราขโมยเจ้าก็ไม่เราลุจีจอนเชียร์เราจึงย่อเดเดให้เราตอนนี้อย่าไปยำเด็กผู้ชายเด็กเด็กจอนเชียร์เราอาตาลีเดอร์เจ้าหูเดอร์จะไปตีต้องมุ่งจะกือไม่กือเดอร์เดี๋ยวเราจะมุ่งเชียร์ได้ชิมาอ้อเดี๋ยวจิ้วจุ่มเชียร์แต่ละฮานอได้เชียร์อ้อตัวเดี๋ยวตัวที่มุ่งเชียร์แต่เป็นต่อเดี๋ยวที่มุ่งเชียร์ต้องไม่กือฮานออย่าเล่าวันจุ่มเชียร์ลินเดอร์ซื้อเนอเดี๋ยวแต่การเชียร์ต่อตาเดี๋ยวที่หูเดอร์จะไปตีเดี๋ยวจะไปตีต่อเลยต้องกือมุ่งโซนัดเชียร์เนอตัวฐานอ้อย่าไม่กือเลยตัวที่ต้องไปตีย้อนเดอร์ลูกจอดเดอร์เชียร์ไอ้กวนน่ะเดี๋ยวนี้จะเดี๋ยวจงมองจงมองจะนอนจงเช้าจะปอเดี๋ยวนี้ยันเด็กทุกเช้าเดี๋ยวเดี๋ยวนอนนี่จินเดี๋ยวนอนเจตาเดี๋ยวไอ้คนนี้ป้อไม่จังเลยนอนยันนี้ยันเด็กเดียเดี๋ยวจะเจอเราเนื้อย่าให้เดี๋ยวเลยมั่วจะเจอลองโดนเจนะมุ่งเจอเลยเองชาเลวามัวแต่สีที่มุ่งจะเป็นอู่ละแล้วมันว่าจะเจอเราเนื้อจะมุ่งก็ขโมยก็ปล้ำก็ยุ่งก็ฮัจจ์ก็อุ้งก็นอนตัวกตีนอนในยามมุ่งกู้ตาในยามมุ่งจะหลังกือหลอดที่สีเนอไอ้เราชิบูหายตุกตีนอนเบตุกตีนอนชิบูนายหนึ่งเดย์เนอไอ้ฮารินอเจเตอร์ไอ้เตียนเตาไม่กือได้ไหมชิบูเตียนเตาเราซึ่งเออบ่เรายอมเตียเตาเตาซับรูนเตาคอนจอนเลยตัวบ่เรายอมจ่าเจตตัวตาเจรู้จะได้แค่ลีตูตอนเดิมมันชิบูหายเตียแล้วมันหย่อนจ่าเจตูเจที่มันเอ็มจอนเบเจที่สุดจันทร์ฮ่องกงเนอจันทร์เราอยากจะว่าเจมามุยวะรอไอ้เจลาบัวรู้เจนเจรู้เจนเตาเนอเจจิตตาจันทร์เราเตาตอนนี้ป้อมมันจังเลยนอไอ้ยาลีนอเขาเนาะอยากขอเติมเชียตุ่มตุ่มดีเนาะยังหายมันแม่งจังเลยนอละไอ้เจ้าเนาะจะจะรักถักกินยาไอ้ยานี่ยังเด้นั่งยังเด้แต่ตุ่มเชียเราเจ้าเชียเราไอ้แล้วมาตุ่มเชียเราเจ้ามังโก้ตุ่มเจ้ามังชอบปืนปวดเป๋เลยเนอะไอ้กูถ่ายเนาะตอนนี้ฉันเดาป้อมเดาน้องเดาป้อเจ้าเนาะอยากจ้อนรูถ่ายละโมเที่ยตุ่มตุ่มดีเนาะถ่ายเติมตัวเนอะอาจจะคอยเด็กกูจ้อนรูกูหายยาดองมันละเจเราสับเป้ากันแจ้งนะเจที่เล่นน้องกูจะลงมือเป้าเราตุกตี้แล้วเจตุกตี้แล้วก็น้องตาที่ชีละเจยองอยากได้แค่ขันย่อเจเนี่ยเทียบต้นแค่ต่อหนึ่งเนอร์ไอฮารินอจันนี่จงมังจะได้จงมังจันนาจงใช้เจ้าป้อนุ่งนอนหรือตาชีเจจะมังมัวชีเจจะมังเล่าอะไรอย่างนี้แน่อย่างนี้เปล่านี่ตัวชิมาเปชี่เปจุลปาซอนี่จุลปาหนึ่งเจตุนั่งเทอันนั้นจีจงเดือซื้อรอนี่ชะเดจีโอเลเป้หายเจียรีนอเจเป้ชะเดป้านี่หล่อนี่ชิป้านี่เจียนอเป้ป้าเนี่ยป้าเสียป้าอุป้านอตัวหล่อว่าจะในเสียเถี่ยวเปล่าวันตัวว่าใส่วันรูเจเป้จะโฉว่าโฉจัวรีอุรีนอเจียรีนอเจเป้จะจับเชี่ยเลยนะมอจงมงจงมงจะได้จงมงจะนอจงใช้จะปอไอถ่ายนอจะจะมงมัวมุดจะมงเล่าไอกระมิงการเสียขนาดเดี๋ยวนี้นอมองเทียไอนี่มั่วเชี่ยมันจิ้วเทียเดี๋ยวนี้เด็กตุ้งชาเดี๋ยวเด็กรีนอตัวเสนอของมุกคือเป้แม่รอเปลุกจงเดินรอเดินฉีมวยถูกควาชันเดาเลยอย่างที่จะเกิดตีซื้อตัวเอ๋ดันน้ำมูเจียตัวเนี่ยจีชิบะเอ๋ดันน้ำมูซื้อจะมุ่งจอดโป้เปลเจียเราตุ้ยหมอตากีนุ่งต่อข้าเดินรอเราอุจุมุ่งเชียเดี๋ยวเนี่ยจีอุจุมุ่งเชียถังดันน้อเจียตัวเนี่ยรัวเดินที่เลยมุ่งเชียเราถังเป็นต้อเจียปอปอเจียอุจุขั้วเจียอุจุหายเดาซื้อตั้งเชียงเกออย่าตุ่มตัวเกออย่าตุ่มเตาตัวดักเจนน้ำเอ๋มูเนอร์ไอ้มาม่วนเจ้าเจ้าเราเจ้ามึงก็รีอู้รีนอเจ้ามึงถ่ายไว้รีอู้นอเจ้าเดียตุ๊ช้าตัวตุ๊ช้างเกอตุ๊ช้าอัวได้สี่จียาเจ้าเจ้าเรายิ่งจะย่องตันชอเจ้าเจ้าเราอยากจะจะมัวอยู่ละอัวลูกเจ๊ดาเจ้าเรียกชิบ้าว่าจีอย่างที่ว่าเจ้าเจ้าเราเจ้ามึงก็เอามัวร้องก็อุ้งก็นอนก็ลูกเจ๊ต่อตามตรงที่เรียนนอนนั่นตัวกึ่งที่มังกือจ้ากึ่งที่ตัวกึ่งเดอเจ้ายายไหนเป็นมัวถ่าเตาต้องเตาละมูเจ้เนื้อนอเลยเจ้าจงเล็บร้องดูยกขี้หนึ่งเทียเจ้าเนื้อเจ้ามัวหายตาได้สิจิบูหันหนึ่งเบ
ไอ้ก็เฉลิมเดย์ก็ตัวตุ๊ดซ้ำไอ้เรื่องตาอย่าเฉลิมเดย์สิตาเจตสุดท้ายเกิดยมบล้อมตัวหมดจอเหนือที่อ่ะเนี่ยตัวมุงเราใช้รูสิวที่อ่ะนั่นเลยแต่ให้นอนดีตอนนี้จงมองเฉลิมจงนองเจ้านอนจงใช้เจ้าปอตาเราการลุกขึ้นนี่ตัวนองของเราจริงๆอ่ะอย่างนี้เลยติดเฉยเจตัวตอนเนี่ยเจ้าเราตัวเสียเรายังได้ไล่ตัวที่นั่งเด้อไอ้กูมาถ่ายนอนตอนนี้จงมองเฉลิมจงนองเจ้านอนจงใช้เจ้าปอเนอะไอ้นุ่นนอเลยตอนนี้จะวันยอดติดเชื้ออเมริกาเนี่ยตอนนี้ย่าเส้นไอ้ก็นี่ยันเด็กตุ๊ชาเจนเดลินอซื้อไอ้นี่เศร้ากูตัวดักกูเลยกูเทียตาลีดอกนอไอ้ยาเตียนี่พวกขดิบช่างเทียชาคำเดินจีหลานี่เขาตัวเทียซื้อไอ้ยาลีกูหายละจีอ่ะซื้อไอ้ยาหายจีลีกูหายนอรอเฉลยจอดเชมูไอ้นี่เศร้ากูตัวดักกูเลยไอ้กูหายเนี่ยตอนนี้อ่ะจงมองเออจงมองจะนาจงใช้จะปอนี่เฉลยตัวปอต้มลงเอาอย่างกับปุ่นต่อเชียนะช่างอยู่ทู่หรือไอ้หายในนาตอนนี้จงมองเฉลยมาไอ้กูหล่อจีนี่นะกูหล่อไทยนะตอนนี้เฉลยโซนังโซตูเดี๋ยวใส่จ่อเนี่ยเลยจะมองว่าบาโมสเลียเดี๋ยวจะมองเล่าตอนนี้เฉลยไอ้ยาเตนี่ยอมเล่าวันดูว่าสายวุลุล่ะเป็นตัวมอต่อเขาปองจีลูตาเป็นตัวมอต่อเป็นตัวซื่อต่อตาเดี๋ยวนั่นตึ้งเอาเป็นจ่อลูตาแล้วตึ้งชายตัวปีเจอเลยแล้วตึ้งชายเลยแล้วจะหายจ่อลูน้องไต่ตัวเด็กเป้แล้วไอ้ก่อนนี้ย่าแซงก่อนนี้จอเชียอย่างนี้เราเล่ากันดูเราเจอวัวหมูซื้อไอ้ยังเป็นวัวชิตองเราชิตองดูเจจูซ่าหายรู้เลยมีข้าวรัวตัวนึงตัวละเจรอยิ่งบอลตัวเจเจอย่างนี้ยังเตยเจเตยเส้นจีเตยเจนี่จีวันยี่วันเจเตยนี่วัวชิตองเราตองดูเจซ่าหายจีเลยตอนนั้นไอ้หายจอเจอคือที่มังเล่าย่าเสียงขวบเต้ลำมุดจะมึงวัวย่าดันเตจามิกาเนี่ยอยู่ตัวจัวนอกชิตองหายชิตองแล้วตัวอยู่นั่งวัวด้านจัวรออยู่หายชิตองที่วัวตัวอยู่ไอ้ชาหันจีเลยเนอะไปจบบ้านที่ซื้อเราจัดจีนเราหันจัดจีนเราซื้อไอ้ยูจีบ้านจีเลยไอ้ขายที่เราตอนนี้จบมังจบมังจะได้จบมังจะน่าต้องใช้จะปอกไอ้กูเราตอนนี้ถ่ายที่เราผู้จราไอ้ลูกสาวที่เราซื้อมอลูชันเดอร์ยันนี่ป้องชันเดอร์ได้ชี้ยาที่กูให้เราเนี่ยกูต้องแข่งกูซื้ออ่าอย่าก่อกูเปลี่ยนอีกคนจีเราอย่าเอาต่อกูให้มึงจีเจกูชี้ให้เลยเนอะกูจะซื้อต่อให้เดียวตัวได้จ่ายได้จ่ายพ่นยาได้จ่ายได้จ่ายเดี๋ยวกูเปลี่ยนเจ้าได้จะเก๋วันนี้เราเส้นมาโอเคเจ๊ โอเคเจ๊เขาก็ป้องเขาก็ตามคุณเดินถามเราจ้ะเขาก็ป้องเช่นเดียวยังเหลืออีกปัวเปอร์เซ็นต์ยังอันนี้สิจ้ากูนั่นละอีกปัวเปอร์เซ็นต์นะเจ๊เจ๊อีกปัวอีกห้าเปอร์เซ็นต์โอเคเจ๊เดี๋ยวนี้ก็ให้เจ๊ก็ยังจ้าหนึ่งสื่อเท่าไหร่ยังแล้วจุฬาหายตัวนี่เขาก็หายตัวกี่ที่มึงกูหายตัวแล้วก็สมัยอะไรก็ยังจ้าหนึ่งสื่อนั่นหมายก็ตัวเดียวก็มือสื่อยังเหลือโมลินเดอร์นั่นนะจริงจังในมือสื่อไอ้ตรงที่มันขึ้นแล้วจะได้ถ่ายในอาเดียยามมือสื่อเขาเตือนชิตาชิมาเรื่องเดียวละถ่ายได้ชีมาเจอในหนึ่งป้อมาหนึ่งวันอีตัวหนึ่งป้อมาเมื่ออีตัวที่มันขึ้นยันตรงพงศ์ไปยืนที่อันในหมากมุนดาถ่ายจริงในมุนดาถ่ายในตรงที่พงศ์ยืนว่ามันขึ้นแล้วจะได้ถ่ายเพลินอาเดียโอ้ยมัวเตียไม่อยากตรงที่มันขึ้นไม่อยากตัวยันตีอย่าไปยืนมุนดาชิวเตียไปยืนในมุนคือเจ้าหล่อเปล่าเตียเออเดี๋ยวจะเสียเลยนะเราตกตะกี้นะอย่าตกตะกี้หูระบุเดี๋ยวตกตะกี้นะอย่าตกกูซามุนที่อย่างก่อนเลยว่าตกยาป่าเลยเนี่ยนะเจ้ามื่อไหร่เราเดี๋ยวมั่วเช่นนี้เดี๋ยวเราตกตะกี้มั่วกึ่งเราเนี่ยพวกกับตัวปอดเท่าเดี๋ยวยังมั่วนี่เดี๋ยวเนาะชาวฮันเจ้เนี่ยชาวเตี๋ยตัวนั่นมาอันนี้ชาวเตี๋ยชีตัวนั่นมาโอเคอันนี้เราบอกเลยเดี๋ยวนะมาเอ๊ช่วยมันพวกหนึ่งเดียวแต่ที่มันเนี่ยให้เจ้าตุ๊กตี้ว่ากูก่อนในมือนั่นมายกสัญญาลูช่วยยาเหรออืมเอ็นจอเอาเต้าเล่นได้ที่เจ้าตุ๊กนั่นจะหลับผ่านแค่เราพูดโอเคบริษัทมันต้องเงียบกูบ้างละเจ้านั่นจะได้ยกจมูกน้องกูต่อนะครับเดี๋ยวนี้ชิบเอาได้ชีเลยนะเจ้านั่นจะหนูเฝ้าตุ๊กตี้มั่งตื่นนะซึมาเนี่ยเดี๋ยวยิ่งจอดูตาเลยเดี๋ยวยังพุ่งยาอยู่เที่ยงเดี๋ยวจอดูตาเลยเดี๋ยวพอนอนมันจะถ่ายตาเที่ยงแล้วตุ๊กนั่นซึยังยังก่อนเนี่ยตัวแต่小锅小鸡啊ยังก่อนเนี่ยแค่ที่เจ้าอีกคนใจใหญ่จะต้องเลยที่เนี่ยจะเลยชิ้นใหญ่ยังช่วยเนี่ยเจี๊ยนะเนี่ยเจี๊ยนยังถ่ายตัวชาของเนี่ยเราอย่างเดียวเจี๊ยนเนี่ยเจี๊ยนเนี่ยถ่ายชิ้นตัวเนี่ยจะถ่ายเนี่ยเจี๊ยนต้องคงยืนซึ่งโอเคได้ไหมแม่เนี่ยโอ้ลินเดอร์มาเจี๊ยนเจี๊ยนอินเคสเลยตามรั่วเลยพวกเราเลยหายตรงปล้องหน่อยเลยยังมึงทอนะเจี๊ยนเนื้อจุดตัดเราตัดเตยเราหายขัดเชิงอ๋อยาเตียนชิ้นตัดเราหายขัดเชิงเลยเจี๊ยนไปยืนเชิงชิ้นตัวเจี๊ยนแต่เราเนื้อกูอยู่มือรู้สีเดียวเนื้อดาเที่ยวนะเดี๋ยวกูเคลียร์หน่อยเอ๊ะโอ้จังเต่าตัวก่อนเนี่ยหายจอดูหายเดียวตันโนตีเตะแล้วเจนเคลียร์เจาะเกมมึงได้ไอ้ยาตันโนจีตีเตะเนี่ยเฉลี่ยหายหมูหมอนซื้อเดียวเดี๋ยวช่วยเนี่ยเจียนจอดเตะเจนที่เจาะมึงที่เจาะมึงก็จอดรู้เจนเจนที่เคลียร์ตอนโซยาเดียวเดี๋ยวรีจ่าเดี๋ยวรีจ่าเ
chỉ nghe hai mươi mấy người ta chỉ cho lụt tài chị cho lù cho nên hai đi no đó này cả đi cho được cao chia đi to to ok ok ủa linh đâu mà ô trong đó có chỗ information cho bé theo ô trong đầu ô linh đã ô trong đó ừ ô đã mình xin chỉ được ok bye.